ก็ต้นนี้ ต้นส้มเขียวหวานตัวนี้เนาะ ปลูกงาเนาะ ปลูกงา ปลูกงาเนาะ กานงา ต่องานะ จะออกมาเป็นประมาณนี้ จะบ่สูงเนาะ ปลูกงาจะบ่สูง จะเป็นปุ่ม แล้วก็เป็นหมาก เป็นงาจะโก่งลงแบบนี้พี่น้อง ปลูกงาเนาะ จะเป็นแบบนี้เด้อนะ มีแต่หมากพี่น้องเอ้ย ใกล้จะสุกแล้วนะ อันนี้ใกล้จะเหิม เห็นบ่นะ เหลืองๆ นะ ออกเหลืองๆ หน่อยหนึ่งเลยเด้อ เริ่มจะเหลืองแล้ว นั่น ถือว่าแก่เต็มที่เลย นี่ก็แก่เต็มที่แล้วนะ ดกบ่พี่น้อง ดกบ่ อ้าว พี่น้อง เบิ่งส้มเขียวหวานปลูกด้วยงาเนาะ นะ เป็นประมาณนี้ หญ้าอันนี้ก็บ่ได้ฮกปานใดเนาะ หญ้าก็บ่ได้ฮกปานใด เพราะว่าเป็นหญ้าชนิดนี้ก็ตกแล้งมามันก็จะยุบจะตายเองนะ บ่ต้องตัดหญ้าก็ได้นะครับ นะ มีแต่ต้นดกๆ บัดนี้ นะครับ อันนี้ก็เริ่มแล้วเด้อนี่ นี่ เหลืองๆ นะ สังเกตนี่เหลืองๆ นี่ เหลืองๆ แล้วนะ มาต้นนี้ปลูกเบี้ยนะครับ ปลูกเบี้ยนะ ต้นนี้ปลูกเบี้ยเนาะ จะสูง เห็นบ่ จะสูงแฮง ปลูกเบี้ยจะสูง ลูกก็จะใหญ่เนาะ หมากก็จะใหญ่กว่านะ หมากก็จะใหญ่กว่าปลูกเบี้ยนะครับ ปลูกงาก็ดกคือกัน แต่ว่าหมากจะน้อยกว่าน้อยหนึ่งนะครับ พาพี่น้องเลาะเบิ่งสวนกันเด้อพี่น้องเอ้ย สวนส้มเนาะ สวนส้ม โอ้ย ดกดกพี่น้อง นี่ก็ดกคือกัน เอา ส่วนนี้ก็หญ้าค่อนข้างจะฮกแน่ ตัดหญ้าเท่านั้นแล้วอยู่เด้อ นั่น ทั้งนั้นก็เป็นเถียงเขาเนาะ เป็นเถียงมานอนเฝ้าได้พี่น้อง บ่เฝ้าบ่ได้ดอกนะ เป็นน้อยนกหนูคนก็จะมาลอยนะ นะ อันนี้ปลูกเบี้ยเนาะ ปลูกเบี้ยจะเห็นต้นแบบนี้ ต้นจะสูงนะ ลูกใหญ่ ลูกใหญ่นำนะ ต้นสูงสูงนะครับ ส้มเขียวหวานบ้านเฮา ปลูกเบี้ยนะ สูงก็บ่ย้านเนาะ มีคันไดอยู่ มีคันไดนะ เฮามีคันไดก่ายใส่แล้วก็ขึ้นปิดเนาะ โอ้ย อยู่ทางในจั่งแม่นหลายพี่น้องนะ แม่นหมดพี่น้องเอ้ย แม่นหลายคักหลายคักนะ แม่นหมดอโลด อยู่ทางในก็มีแต่ส้มมีแต่หมาก เบิ่งแหน่ เบิ่งแหน่พี่น้อง คน มีแต่หมากนะ เบิ่งสวนนี่พี่น้อง ตัดหญ้าเรียบร้อยเลยเด้อ หม่องนี้ตัดหญ้าเรียบร้อยแล้ว ตัดหญ้าเรียบร้อยแล้ว อีกบ่โดนเนาะ อีกบ่โดน อีกบ่โดนเกินรอเด้อ ส้มเขียวหวานมาฮอดแล้วเด้อนะครับ เอา ประมาณนี้พี่น้อง ทางหลังก็มียังกว้างอยู่ ยังบ่ตัดหญ้า บ่ทันได้ไปเบิ่งเนาะ เดี๋ยวคลิปหน้าเด้อ คลิปหน้าบ่าวเซงจะอัปเดตอีกรอบหนึ่งเนาะ นะครับผม เอา คลิปนี้ก็เอาส่ำนี้ก่อนเนาะ บ่าวเซงก็ขออนุญาตลงก่อนเด้อ ฝากพี่ฝากน้อง อย่าลืมให้กำลังใจบ่าวเซงแหน่เด้อนะครับ จะได้เอาส้มเขียวหวานให้พี่ให้น้องเบิ่งดุๆ เด้อนะครับผม ก็ต้นนี้น่าจะบ่ค่อยสมบูรณ์เนาะ เพราะว่าหล่นนะ หล่นหลายนะ หล่นหลายแฮงนะครับ เป็นเรื่องปกติพี่น้อง ถ้าต้นไหนที่บ่ค่อยสมบูรณ์นะครับ จะหล่นเนาะ จะหล่นค่อนข้างจะหลายนะครับ เขาว่าบ่สมบูรณ์ เฮาก็เบิ่งเนาะ จะเห็นใบค่อนข้างจะน้อยนะ ค่อนข้างจะน้อยกว่านะ ก็รู้สึกว่าต้นจะบ่ค่อยสมบูรณ์ แล้วก็หมากก็ค่อนข้างจะหลาย ดก แล้วก็หล่นก็หลายคือกันนะครับ บ่แม่นว่าสุก อันนี้นะ บ่ทันได้สุกเด้อนะครับ ที่เห็นว่าหน่วยเน่าก็มี หน่วยดำๆ นี่หน่วยเน่าเนาะ หน่วยดำๆ นี่หน่วยเน่า กำลังสิหล่นก็มีหลายพี่น้องนะ ก็ซ่างเนาะ เอ้า เป็นหลายก็หล่นหลายคือกัน แต่ว่ามันบ่ค่อยสมบูรณ์แล้ว สบายดี สวัสดีครับผมนะครับ มื้อนี้บ่าวเสงพาพี่น้องมาเบิ่งสวนส้มเขียวหวานคือเก่าเนาะพี่น้องเนาะ หลังจากผ่านไปโดน โดนบ่ได้อัปเดตนะครับ ถือว่าใกล้แล้วพี่น้อง รออีกประมาณ 1 เดือนเนาะ ก็ถือว่าเก็บเกี่ยวได้แล้วเด้อนะครับ นี่คือส้มเขียวหวานนะครับ เป็นปุ่มอุ้มลุมพี่น้องเอ้ย ความดกพี่น้องเบิ่ง ต้องหาไม้พี่น้อง หาไม้มาค้ำไว้เด้อนี่นะ ต้องมีไม้มาค้ำไว้เนาะ ถ้าบ่ค้ำนี่มันก็จะหักนะครับ เบิ่งในข้างบน โอ้ย บ่มีไม้ค้ำเลย เพราะว่าแถวนี้ย่านนี้เนาะ ย่านนี้ก็บ่ค่อยมีนะ ย่านนี้บ่ค่อยมีไม้ซางไม้ไผ่มาค้ำนะครับ ต้องตัดมาแต่ไกลพุ้นละนะ ก็ประมาณเดือนหนึ่งเนาะ เดือนหนึ่งก็ถือว่าเริ่มเนาะ เริ่มนะครับ ตอนนี้ก็กินก็รู้สึกว่าก็มีรสชาติหวานๆ เลยเด้อพี่น้องนะครับ รสชาติหวานแล้วนะครับ เพราะว่าผมก็จะมาเยี่ยมซองนี่แล้วก็อีกเทื่อหนึ่งเนาะ แล้วก็จะรอเวลาเก็บเกี่ยวนะครับ ในหมู่บ้านเฮาก็ส่วนมากก็จะเป็นการปลูกผลไม้นะครับ ปลูกผลไม้นะครับ เป็นมะนาวและเป็นส้มเขียวหวานต่างๆ เนาะ สมัยก่อนนะครับ แต่เดี๋ยวนี้ก็ห่างหายนะครับ ห่างหาย บ่ค่อยปลูก บ่ค่อยได้กันแล้วนะครับ ก็ส่วนมากก็แม่นว่าปลูกตามธรรมชาตินั่นแหละ บ่ได้ใส่สารเคมีหยังจักอย่างเนาะ บ่ได้รดน้ำ บ่ได้ใส่ปุ๋ยหยังนะครับ นะ ก็บ่ค่อยได้บ่งามคือสมัยก่อนแล้ว ทุกๆ ปีเนาะ เดือนพฤศจิกานะครับ ปลายเดือนตุลานะครับ ส้มเขียวหวานก็จะเริ่มเข้าสู่ท้องตลาดกันแล้วนะครับผม ปีนี้ก็เริ่มแล้วเนาะ ก็เริ่มแล้วนะครับ บางเจ้าก็เป็นแต่ไว้เนาะ จำดอกไว้ก็ได้ขายก่อนหมู่นะครับ ส่วนมากก็แม่นเดือนธันวานะครับ เดือนธันวามกราจะแม่นกำลังพี่น้องเอ้ย กำลังเป็นหลายนะ ธันวามกราเนี่ยเนาะนะครับ นะครับ บ่าวเสงบ่ได้อัปเดตมาโดนแล้วนะครับผม ก็ประมาณนี้เนาะ สวนบ่าวเสงนะครับ ก็ลูกใหญ่พี่น้อง ลูกใหญ่อยู่นะ นะ ถ้าว่าปีใดเป็นดกหลายพี่น้องนะ เป็นดกหลายก็ลูกหรือว่าผลก็จะบ่ค่อยใหญ่เนาะนะครับ ปีนี้ก็บ่ค่อยใหญ่นะครับ ก็หน่วยกลางเนาะ หน่วยกลางส่วนหลายนะครับ ส่วนมากหน่วยกลางนะครับ อันนี้บ่ได้เนาะ มันบ่ได้เพราะว่าตัวนี้มันเหี่ยวเนาะ มันเหี่ยว มันตายแล้ว มันแห้งแล้วนะครับ บ่แม่นหน่วยสุกเด้อนะครับ น่าจะเป็นพุ่มเป็นพวงแบบนี้นะพี่น้อง อาจจะบ่ค่อยเห็นชัดปานใดเนาะ เพราะว่ามีใบหลายแล้วก็แดดส่องเนาะ แดดส่องนะครับ แดดส่องอยู่ บ่ค่อยเห็นชัดปานใด แบบนี้เราก็ต้องปิดถิ่มเนาะ เพราะว่าเอาไว้มันก็บ่ใหญ่บ่โตนะ พร้อมจะหล่นอยู่แล้วนะ พร้อมจะหล่นอยู่แล้ว อันนี้ก็ลูกบ่สมบูรณ์เลยเนาะ เห็นว่าเนี่ย อันที่มันเหี่ยว มันเริ่มตายแล้ว แห้งแล้วนะ ปิดถิ่มดีกว่านะครับ ก็ส่วนมากก็บ่ได้ตัดแต่งหยังมากมายนะครับ ปล่อยตามธรรมชาติคืออย่างผมเล่าให้ฟังเนาะ ปล่อยธรรมชาติมากกว่านะครับ แล้วแต่มันจะเป็น มันจะจับนะครับ แบบนี้ถ้าแม่นลางคนเขาขยันก็ต้องปิดถิ่มนะครับ ปิดหน่วยที่บ่สมบูรณ์หรือหน่วยที่น้อยนั่นเองนะครับ ปิดถิ่ม แต่ว่าผมก็บ่ได้มีเวลามาปิดถิ่มนะ เอาตามธรรมชาติเลยปีนี้นะครับ นะ ก็ลูกบ่ค่อยใหญ่นะ ประมาณนี้ ประมาณนี้นะครับ ก็พอดีขาย พอดีขายเนาะ แต่หน่วยใหญ่ก็จะได้ราคาดีกว่า เพราะว่าเป็นเกรดที่ดีกว่านะครับ แต่หน่วยกลางๆ ก็ ซื้อง่ายขายง่ายนะ ก็บ่ได้แพงนะ บ่ได้แพงนะครับ ส้มบ้านผมบ่ได้แพงเลยนะครับ ถูกมากเลยนะครับ เดี๋ยวถึงเวลาสุกแล้วผมจะอัปเดตราคาส้มเขียวหวานให้ฟังนะครับ ฉะนั้นแหละพี่น้องอย่าฟ้าวตกกะใจเนาะว่าราคาจะถูกจะแพงนะครับ ปีนี้ก็ค่อนข้างจะหลายเนาะ หลายๆ เจ้ารู้สึกว่าเป็นค่อนข้างจะหลายนะครับ ถ้ามันหลายแล้วก็ในตลาดก็ค่อนข้างจะราคาจะบ่ค่อยได้ราคาปานใดนะครับ อันนี้ก็เป็นบรรยากาศสวนผมเนาะนะครับ ตัดหญ้าเรียบร้อยนะครับ รอแต่เวลาให้มันสุกนะครับ ให้มันสุกเนาะนะครับ ค่อนข้างจะดกแน่และลูกจะน้อย กะซ่างมันเนาะ ปีหน้าจั่งว่ากันใหม่นะครับ ปีนี้ก็เอาส่ำนี้ไปก่อนเนาะ อันนี้ก็แม่นไม้เนาะ ไม้เฮาค้ำ เฮาค้ำง่านะ ค้ำง่า ถ้าบ่ค้ำง่ามันก็จะหัก หักแล้วปีหน้าก็จะบ่มีหมากมีดอกนะครับ นะ เดี๋ยวถ้ามันสุกมันเหิมแล้วมันเหลืองจะเห็นชัดกว่านี้ เดี๋ยวผมจะมาอัปเดตให้เบิ่งอีกเทื่อหนึ่งเนาะ ง่าข้างบนก็เริ่มจะหักแล้ว เพราะว่าบ่มีไม้แล้ว บ่มีไม้มาค้ำไว้แล้วนะ เพราะว่าเอามาไกลนะ ไม้เอามาแต่ไกลแฮงนะครับ อยู่ทางในเนาะ อยู่ทางในก็มีเด้อ มีนะ เห็นบ่นะ มี ลูกจะบ่ค่อยใหญ่ บ่ค่อยใหญ่ปานใด เพราะว่ามันอยู่ในใต้ง่า แล้วก็แดดบ่ค่อยส่องเนาะ บ่ค่อยส่องถึง บ่ถืกแดด แล้วก็จะบ่ค่อยใหญ่ปานใดนะครับ ฉะนั้นแล้วส้มก็ต้องการแสงแดดนะ ต้องการแสงแดดที่ส่อง ส่องแดดที่ส่อง ลูกนี่ก็บ่ค่อยใหญ่เนาะ อันนี้ก็ประมาณ ถ้าใหญ่ก็อีกจะบ่เท่าใดนะครับ ก็เริ่มจะแก่เต็มที่เลยนะ มันจะแก่เต็มที่แล้วนะครับ มันจะแก่เต็มที่แล้ว ลางหน่วยก็หวานพี่น้อง ก็หวานเลยเนาะ ต่ำๆ มันก็เป็นหลายพี่น้อง มีแต่หมากอยู่ข้างใน มีแต่หมากนะ มีแต่หมาก เพราะว่ายังเขียว จะบ่ค่อยเห็นชัดเนาะ จะบ่ค่อยเห็นชัดปานใดนะ ลองเบิ่งเนาะ ปีนี้ถ้าราคาท้องตลาดดีก็ดีใจนำนะ ดีใจนำ เพราะว่าแต่ละปีเฮาก็มีความหวังเนาะ มีความหวังนะ เฮาก็มีความหวัง ส้มเขียวหวานเนาะ แต่ละปีก็มีความหวัง ถ้าว่าปีใดราคาท้องตลาดดี เฮาก็ดีใจนำนะครับ ปีนี้บ่น่าจะดี เพราะว่าหลายคนว่าฝนแต่ละเจ้าจับหลายนะครับ